유튜브 보고 따라 해서 안 되는 집을 수리하러 왔습니다. 이렇게 싱크대 문짝이 떨어졌다가 다시 잘 붙어서, 오, 잘 닫히네. 오케이, 성공, 철수. 유튜브 보다가 안 되면 연락 주세요. 유튜브 보고 안 되는 집을 해결해 보도록 하겠습니다. 싱크대 문짝이 떨어졌을 때 수리하도록 하겠습니다. 유튜브 보고 안 되는 경우만 전해주세요. 나무젓각도 박으셨던데.